నేను అను కలిసి ఇక్కడ మాట్లాడుకుంటున్నాను రా. అలా చూస్తున్నావు ఏంట్రా? తను ఎంత హ్యాపీ అయింది తెలుసా? రే, అప్పుడప్పుడు వర్షం కూడా మనకి చాలా మేలు చేస్తుందిరా. మన కన్నీళ్ళు ఎదురు వాళ్ళకి కనపడకుండా దాచేస్తుంది. నువ్వు ఆ అమ్మాయికి ఏ కన్నీళ్ళు మిగిల్చావు, భగవంతుడు నీకు అవే కన్నీళ్ళు మిగిల్చాడురా. ఏడవరా, వర్షం వెలిచిపోయేలోపు కడుపారా ఏడు. ఏడవరా. ఎవరినెప్పుడు తన వలలో బంధిస్తుందో ఈ ప్రేమ, ఏమది నెప్పుడు మబ్బులలో ఎగరేస్తుందో ఈ ప్రేమ. అర్థం కాని పుస్తకమే అయినా గాని ప్రేమ, జీవిత పరమార్థం తానే అనిపిస్తుంది ఈ ప్రేమ.